뷰티의 정석 블랙 헤어 컬러에 잘 어울리는 앞테임라인 연출하기 블랙 펜슬 섀도우를 얇은 라이너 브러쉬에 묻혀 아이라인을 그려줍니다. 블랙 펜슬로 눈 앞머리 쪽을 두께감 있게 채워 그려주세요. 라인을 그렸던 브러쉬로 눈 앞머리부터 3분의 1 지점까지 자연스럽게 블렌딩합니다. 펄 파우더를 언더라인 앞머리 중심으로 콕콕 찍어 발라 화사한 눈매를 만듭니다. 속눈썹을 뷰러로 집은 후 마스카라를 가볍게 발라 블랙 헤어에 잘 어울리는 아이라인에 완성합니다. 다음 영상에서 만나요!